వాళ్ళు లేకపోతే లేదు కలం. రాత్రి మొగళ్ళు నిద్రాహారాలు మారి ఒక్కొక్క డైలాగ్ ఒక్కొక్క డైలాగ్. అది ఆత్రేయ గారు సిల్వర్ జూబిలు గోల్డెన్ జూబిలు ఇచ్చారు. ఆయన చనిపోతే నా కూతురు నా భార్య వెళ్ళి మారవేశారు సాయంత్రం వరకు ఈ నిర్మాత రాల. ఇది వాస్తవం, అది కూడా చూశాను నేను. సినిమా కళామ తల్లి మనకు భోజనం పెడతా ఉంది. ఈ కళ లేకపోతే నేను ఎక్కడుండేవాళ్ళను, మనం ఎక్కడుండేవాళ్ళం. మనకంటే మేధావులు ఉన్నారు, అందగాళ్ళు ఉన్నారు, ఇంకా గొప్ప వాళ్ళు ఉన్నారు. కానీ ఆ భగవంతుడు మన తల్లిదండ్రులు చేసుకున్న పుణ్యం, ఆ పుణ్యం మనకు ఈ రూపం ఇచ్చి, ఆ మేధస్సునిచ్చి, ఒక అద్భుతమైన డైలాగును రాసి, ఆ నిర్మాతకు ఆ హీరోకి ఉపయోగపడేటట్టు చేసి, నిర్మాతకు 4 రూపాయలు రావాలనుకునే మహోన్నతమైనటువంటి రచయితలు మీరందరూ, మీ అందరి ఆశీస్సులు నా కుటుంబానికి, నా కుటుంబానికి కాకుండా సినిమా పరిశ్రమ కావాలి. ఎంతోమంది ఆత్మీయులు పేరు పేరున, చిన్ని కృష్ణ ఎక్కడో ఉన్నావు, భారవి, చాలామంది ఆకెళ్ళ పేరు పేరున చాలామంది పేర్లు ఉన్నారు. నేను ప్రతి ఒక్కరి పేరు చెప్తే టైం పడుతుంది. నా కంపెనీలో రాసినటువంటి రచయితలకు, రాయబోతున్నటువంటి రచయితలకు హృదయపూర్వకంగా ధన్యవాదాలు ఆశీస్సులు తెలియజేసుకుంటూ నాకు ఈ చక్కని అవకాశాన్ని ఇచ్చాను. ఎవరి దగ్గరికైతే వేషం కోసం బ్రతిమలను ఆ సత్యానందకు నేను శాలువా కప్పడం అన్నది నా పూర్వజన్మ సుకృతంగా భావిస్తున్నాను. అందుకే విన్నావా, నీకు అర్థమైన భాష, భాష నీకు అర్థం కదా. భాష తెలుసు అని గర్వం దగ్గర నీకు భాష అన్నీ తెలుసు అనుకోవద్దు. నేను అన్నది ఏమిటంటే, ఎవరి దగ్గరికైతే నేను ఉద్యోగం కోసం ఆశించానో అతనికి నాకు శాలువా కప్పి అదృష్టాన్ని కలుగు చేశాడు భగవంతుడు. మీరందరూ రచయితలు మీరందరూ అది అదృష్టంగా భావిస్తున్నా. అది ఏదైనా నువ్వు సరస్వతి పుత్రుడివి, నేనేం అనకూడదు. అది చాలా సంతోషం. కోదండ రాజుగారు కూడా ఉన్నారు అక్కడ, మంచి నిర్మాత. అందరికీ పేరు పేరున జర్నలిస్టులకి, అందరికీ కొత్త రచయితలకి సుస్వాగతం. భరణి కవీశ్వర, అది అందరికీ పేరు పేరున నమస్కారం సార్. అందరికీ హృదయపూర్వక నమస్కారాలు తెలియజేసుకుంటూ ఇక మాట్లాడడానికి ఏమీ లేదు. చాలా సంతోషం. ఫైనల్గా మీ ఆశీస్సులు నాకు కావాలని కోరుకుంటున్నాను. థ్యాంక్ యూ, థ్యాంక్ యూ, థ్యాంక్ యూ. హర హర శంకర శ్రీకర సన్వతి మనిషికి జీవన దిక్సూచి, హర హర లయ కర డమరు కడబ కృతి మరు మరు జన్మకు దిక్సూచి. మట్టిలోన మట్టిరా దేహమన్నది, వీర్యపు కనమై కడుపున పడుతూ నెల నెల ఎదిగిన ఓ శిశువా, తనువే తొడిగి భూలో పడుతూ తెలియని పుట్టుకనేది కదా.